Hi viewers, welcome to my channel BL Vlog. তে আজকে আইছি আমরা উমরাংচু। উমরাংচু থাকি গাড়ি খালি করিয়া বারইয়ার। একটা জিনিস দেখাইবার লাগি ভিডিওটা আরম্ভ করছি, দেখবায় কি সুন্দর সুন্দর জাগা জঙ্গলর ভিতরেও আছে। তে ভালা করি ভিডিওটা মন দিয়া দেখবা, লাস্ট পর্যন্ত সব কিছু দেখতে পারবায়। চলো যাইতে থাকি। তেউ দেখরা নি, বাউ সাইডে দি ইখান কপিলি নদী, কপলি নদী আর কি। তেউ ভালা লাগলে চ্যানেলটা সাবস্ক্রাইব করবা, লাইক করবা, শেয়ার করবা। ও, অনে দলং পার অইতে এটা লইছে। তেউ আইতে আইতে আইয়া জাগাটাও পাইছি। তো দেখি লামি গাড়িতে। তেউ দেখো, ও জঙ্গলর মাঝে কোনো মানুষ নাই, আশপাশে কোনো গাঁও বস্তি নাই। কি সুন্দর একটা জাগা বানাইয়া থোয়া। আর ও আমরার গাড়ি, আমরা দেখরায় নি, আর ও রাস্তা। একটা ওয়াটারফল দেখা, দেখো। চলো আস্তে আস্তে ভাই যাই, ও দেখরায় নি তে বাসই ঘর। খালি বইতায়, আরাম করতায়, ফটো তুলতায়, ও কাম। এর লাগি বানাইয়া থইছে। ইটা ফরেস্ট ডিপার্টমেন্টে বানাইয়া রাখছে জাগাটা সুন্দর করিয়া। চলো ভাই, যাইতে থাকি। দেখরায় নি দৃশ্যগুলা, কি সুন্দর একটা দৃশ্য লাগে। ওয়াটারফল। মোটামুটি সকাল 8টা, 8:30 বাজের। ও দেখো পানি পড়ের কিলা। চলো যাইতে থাকি অনো দাঁড়ো গিয়া দেখি। দেখায়, মানষে অনো গাড়ি লইয়া আইন ঘুরাত, ফটো টটো মারইন। খুব সুন্দর একটা ওয়াটারফল। এটা তো সরকার, এই ফরেস্ট ডিপার্টমেন্টে করিয়া রাখছে কামগুলা। দেখরায়। তেউ সাইনবোর্ডটা দেখি, দেখরায় নি কে কে এটা স্থাপন করছে, বানাইছে, সব অনো লেখা আছে। চলো উপরেদি যাই গিয়া দেখি। দেখো, বিরাট সুন্দর একটা গা ধুইবার জাগা। এটা জাগা গিয়া খালি ফটো লইতে হবে, শান্তিময় জাগা। কি সুন্দর ঝর্ণা। তো চলো আগেদি যাইতে থাকি, দেখবায়, দাঁড়ো যাই। মনে করলাম আইছি যদি তে আর ওটা কিছু উঠাইয়া দেখাই আমার দর্শকরে। কোনোদিন মনো করবা যদি আইন ভাই, এই জাগাটা অইছে গিয়া উমরাংচু 29 কিলো থাকি যে নিপ্পু গেটেদি রাস্তা হামাইছে, যেন পাওয়ার এই তোমার ইয়ে বনে, কারেন্ট বনে, নিপ্পু কোম্পানি। ও বায় হামাইতে পাওয়া যায়, 3-4 কিলোমিটার ভিতরে আইলে পাওয়া যায় বাউ সাইডে এই ঝর্ণাটা। কোনোদিন যদি কেউ আও ভাই, দেখিয়া যাইবায়। 29 কিলো পাইবার আগেউ ডাইনেদি হামাইছে নিপ্পু রাস্তা, ওগুবায় আইলে পাইবায়। দেখরা নি কি সুন্দর একটা জাগা। গরম দিন অইলে তো গা ধুইলাম মানে, এখন তো ঠান্ডা, বুধবার না, এর লাগি আর পানির ঢাল লইয়ার না, এমনে উপরে উপরে থোড়া দেখাইয়ার। ও দেখো। আমরা এবায়দি অইলে এটা টিকিট সিস্টেম লাগাই দিল মানে মানষে। আর ও দেখো শুনশান একলা জাগা, আবার ডেভেলপ করিয়া রাখা আছে, হুনো। জাগা বানাইয়া থোয়া। দেখো। তো আইও কোনোদিন ভাই, আওয়া পড়লে উমরাংচু। উমরাংচু আইলে পাইবায় ওয়াটারফল, দেখরায় নি? তো লুড লইয়া যাইতে সময় দেখছি, দেখিয়া কইলাম তে যাইতে উঠমু, উঠি আমার দর্শক অকলরে দেখাইমু জাগাটা। তো দেখিয়া যদি ভালা লাগে, লাইক করবা, শেয়ার করবা, আর চ্যানেলটা সাবস্ক্রাইব করবা, এটাই আমরার রিকোয়েস্ট। তো ওয়াটারফলটা দেখাইয়া আজকের লাগি অনো ভিডিওটা সমাপ্ত করি। Bye bye. তে আর আগন্তুক দিনো দেখা অইবো, বেলেগ ভিডিও লইয়া আইমু। ভিডিওটা চাওয়ার লাগি সবারে ধন্যবাদ জানাই।